와, 이런 게 있다고? 스피세프 저소음 미니 제습기를 리뷰해볼까 한다. 이 제품은 특히 여름 장마철의 필수템으로 작은 크기에도 불구하고 강력한 제습력을 자랑한다고 해. 먼저 디자인이 너무 깔끔하고 무드등 기능이 있어서 인테리어에도 잘 어울려. 이번에는 실제로 사용해보면서 얼마나 효과가 있는지 테스트해보려고 해. 사용하니까 방해 습기가 확실히 줄어들고 소음도 거의 없는 편이라 자는 동안 틀어놓아도 전혀 신경 쓰이지 않아. 타이머 기능 덕분에 외출할 때도 안심하고 사용할 수 있어. 정말 편리해. 오늘의 한 줄 평, 이 제습기 진짜 대박임.